쇼핑투데이와 함께 한 주간 가장 뜨거웠던 베스트 5를 확인하세요. 실시간 평점은 물론 후기와 가격까지 한 번에. 지금 바로 시작합니다. 5위입니다. 탐사소프트 입벌림 방지 테이프 34% 할인된 가격으로 만나보세요. 입벌림을 방지하여 편안한 숙면을 돕는 이 제품을 5,890원에 구매하세요. 숙면의 질을 높여줄 아이템, 지금 바로 경험해보세요. 4위입니다. 숨쉬는 편안함을 찾아보세요. 릴렉스 앵코 입벌림 방지 테이프 밴드가 와이드 사이즈로 할인 중이에요. 56% 놀라운 혜택으로 12,900원에 만나보세요. 꿀잠을 위한 현명한 선택. 3위입니다. 숨쉬기가 편안해지는 이지손 소프트 임박음 테이프. 지금 40% 할인된 가격으로 만나보세요. 60매입 4개 구성으로 넉넉하게 사용 가능하며 23,640원에 득템할 기회. 2위입니다. 스누즈랩 식빵밴드로 편안한 숙면을, 입벌림 방지 기능으로 숙면의 질을 높여줍니다. 지금 24% 할인된 가격 14,900원에 만나보세요. 1위입니다. 미소 담은 입벌림 방지 밴드 2개 44% 놀라운 할인가로 숙면의 질을 높여보세요. 입벌림 방지 기능으로 편안한 잠자리를 선사합니다. 지금 바로 9,400원에